무턱일 때 양악수술과 돌출입수술을 같이 받아야 되는 경우가 있습니다. 언제 양악수술과 돌출입수술을 같이 받아야 하는지 무턱 시리즈 5탄 시작합니다. 양악을 하되 돌출입처럼 이빨 하나 뽑고 아래턱, 위턱을 2조각, 3조각을 내서 다시 만들어주는 경우입니다. 제 전공입니다. 무턱이 있을 경우에 아까 그 5가지 증상, 무턱 관련 증상 5형제 중에서 5가지가 다 들어있을 때라고 보시면 돼요. 일단 첫 번째, 돌출입 수술을 해야 된다는 건 입이 나와 있겠죠. 돌출입이 심하고 기도가 좁아져 있고 혹은 안면비대칭이 있고 부정교합이 있을 경우죠. 그래서 이런 경우에 양악수술과 돌출입 수술을 같이 하게 됩니다.